މިހާރު ކުރިމަތިން ތި ފެނިވަޑާންވަނީ ފުރެތިކޭޒުންނާ ތޮޅުމަށް ކޮންމެ އަހަރަކު އިރުވާމަތީ މޫސުމުގަ މާލޭގެ ތޮޅޭ ފާރުތަކާ ބާޑީތަކުގަ ފާރަޔަށް ތިބި ކޮށިކޮށީ ބޭކަލުން. އަދި އައްޑަންއިރުން ދަންބަދަލުކުރާ ގޮތަށް އެތެރެކޯލުގަ ދިމަދިމާގަ ތިބި ދޮރުފާރަވެރިން. މާލޭގެ ފަޅުތެރޭގަ ފިސާރިއަށް އެވަނީ ރަދުންގެ ހަނގުރާމަމަތީ އުޅަނދުތަކާ އުޅަނދުމަތީ ކަލާސީން، ކޮއްތު ހިފައިގެން އެދަނީ ބަންޑާރަ ބަދިގެތަކުގެ މީހުން. ހަމަ މިހާރު ހުޅުލޭގެ އުތުރުކޮޅުން ބިރު ފެނިއްޖެ ކަމުގެ ހުޅު ދައްކާ، މާލޭގެ މާފަސްބާޑި މަތިން އެ ހުޅު އަނބުރާ އެ ރައްދު ކުރަނީ. ބަޑިކޮށި އެދުރު ދެފައިދަނޑިއަށް ލެވެން ހުރި ބާރެއް ލާފަ ދުވެގޮސް، ދޮށިމޭނާ ތަކުރަށް ވާހަކަ އަންގާ، އެ ތަކުރުގެ ބަހަށް ބެރުއެދުރު އުމަރުކަލޭގެ ހޯދާ އޭނަ ގޮވައިގެން، އެތެރެކޯލަށް ދާން ގޮސް ގުޅަކުޅޭ ފަސްގަނޑުން ދޮށިމޭނާ ތަކުރާވެސް ބައްދަލުކޮށް، އަދި އެތަނުން ބަޑިކޮށި މެހިތަރު ގޮވައިގެން މަހާރަދުންގެ އަރިހަށް ކިއްތަން ދޮރާއްޓަށް އައިސްފު. ދޮށިމޭނާ ތަކުރުގެ އިޝާރާތަކަށް ބެރުއެދުރު ބަންޑާރައިންގެ ފައިންޕުޅު ހިފާ، ވިދާޅު ބަސްފުޅަށް ހަމަ އެވަގުތުން ނާބުސްޚާނަށް އަރާ ހަވަރަށް ބެރު ޖަހަނީ. ކަމުވޮށި ނުވޮށީން ވަރުހަނގުން ހަނގުރާމަމަތީ ހަކުށީގެ ތެރެއިން ދަންފަޅީގަވާ މީހުން ލަޝްކަރީން އަދި ފަޅުއޮޑި ފަހަރުގެ އެންމެ ތަކުން ފަސްގަނޑަށް އެއްވަމުން ދަނީ. ރަދުންގެ ވިދާޅު ބަސްފުޅަށް މާބަނޑޭރި ތަކުރުގެ އެންގުމަށް ފަނޑިޔާރު ތަކުރުވެސް ރަދުންގެ އަރިހަށް ގެނެވިއްޖެ. ހަވަރު ބެރުޖަހަން ފެށުމާއެކު މާލެ ތެރޭގަ ހޯބޯ ލަވާ ރޮއެ ހޭރޭ އަޑު އެބަ އިވޭ. ދަރުމަވަންތަ ރަސްގެފާނު މިސްކިތު ކާރީގަވާ ގޭގެ ފުޅަލި ދަށުން ޅަދަރިމައިންތަކެއް ރޮއެ ހޭރޭ އަޑާ ލަވާ ހަޅޭކެއްގެ އަޑު ރަދުންގެ ކަންފަތްޕުޅަށްވެސް އިވެން ފަށައިފި. އަހަރު އަހަރަށް ފުރެތިކޭޒުންނޭ ކިޔާގެން ބަޔަކު އަރާ އަނބިދަރިން ފޭރި ފިރިން މަރާ އަނބިން ހުވަފަތްކޮށް، ޅަދަރިމައިން ބިކަ ކުރަމުން މިއަޅުތަކުންގެ ހާލު ދެކޭ ހުށީ ކޮން ބައެއްތަ؟ ކޮން ބައެއްތަ ދެކޭ ހުށީ؟ ކޮން ބައެއްތަ؟ އަހަރުމެން އެކަނި ހައްޓާ ބައިތިއްބާފަ ތިޔަހެން މިފަހަރު ގޮސްގެނެއް ނުވާނެ. ގޮސްގެނެއް ނުވާނެ. ގޮސްގެން ނުވާނެ. އިސްލާމް ދީން މަތީ މިނިވަންކަމާއިގެން ތިބެން ބޭނުން ނަމަ، އަހަރުމެންނަށް އޮތީ ދިމާވެއްޖެ ކޮންމެ ބިރަކާ ކުރިމަތިލުން. ކޮންމެ ބިރަކާ ކުރިމަތިލުން. އަދި އެއީ ތިޔަ އަނބިދަރިންނާއި ރައްކާތެރިކަމެއްގަ ތިބުމަށްޓަކާވެސްމެ. ރަނގަޅަށް ހަނދާންކުރޭ، އަޅުތަކުން އުފެއްދެވި ބޮޑު ސުވާމީންގެ މީހަކަށް އުފުލާ ނުގަނެވޭ ވަރުގެ ކަމެއް އެކަލާނގެ އެއްވެސް އަޅަކާ ކުރިމައްޗެއް ނުކުރައްވާނެ. ނުކުރައްވާނެ، ނުކުރައްވާނެ. ހަވަރު ބެރުން މީސް އެއްކޮށް ރަދުންގެ އަމުރުފުޅަށް ހަނގުރާމާގެ ބެރު ފެށު. ހަމަ މިހާރު ހަލުވި ދުވެއްޔެއްގަ ބަޑިކޮށި މެހިތަރު އައިސް، މީސްގަނޑު ފޭކޮށް ރަދުންނާ ހަމަތަނަށް ވަދެ، ދޮށިމޭނާ ތަކުރު ކަންފަތް ދޮށުގަ ބުނި ކޮންމެސް ވާހަކައެއް އެ ތަކުރު ބަންޑާރައިންނަށް ދަންނަވާ، ރަދުންގެ ވިދާޅު ބަސްފުޅެއް ހިފައިގެން މާލޭ އުތުރު ފަރާތު އަތިރިއަށް އަޅާ ދުއްވައިގެން. އެދިޔަ ގޮތަށް ގޮސް މާފަސްބާޑީގެ މައްޗަށް އަރާ ދިދަ ދަނޑިއެއް ރަދުންގެ ކަނޑުމަތީ ދިދަ އުފުލާލާފި. މިކަންކަން ހިނގަމުން ދިޔައިރު ރަށުތެރޭގަ ތިބި ލަޝްކަރު ހަކޮށީގެ އެދުރުންގެ އަނބިން ނިކުމެ އެ ގޮވަނީ. ޔޯއި، ހަވަރު އެންމެ ތަކުންގެ އަނބިން ނޯއި! ރެހެންދި ކަނބާގެ ފަތްތޫރަ މެދުރި ކަނބާދިޔަގެ ބަހޯއި! މިސާހިތު ތިޔަ އެންމެ ތަކުން ކުރެ ބަލި މިނީނޫން އެންމެ ތަކުން ފުރަމާލޭގެ އުތުރު ފަރާތަށް ނުކުމެ މަހާރަދުންގެ ހަނގުރާމަވެރިންގެ ބޯ ފެން ކޮއްތު ކޮށްބަދީ! ގަނޑޭރުގެ އެންގުމަށް ބަޑިބޭސް މުގުރާން ތިބެނީ ކޮށު. މިއަޑަށް އަހާތާ އަހާތާއޭ ގޮވަމުން ކަނބާއްޖާ ދިމާޔަށް އަތިރިއަށް އެޔޮން އެއްވަނީ. ބިސްމިއްލާހި. އައްސަލާމް ޢަލައިކުމް. މަގޭ ވޮނަ ދަނަ ރާއްޖޭގެ ތިޔަ އަޅުތަކުންނޭވެ. ކަމުވޮށި ނުވޮށީންނަށް ހޭހަން ވާނޭ ފަދައިން ފުރެތިކޭޒުން ހަނގުރާމައަށް އައިސް އެތިބޫ. ހަމަ މިހާރު މަގޭ ލަޝްކަރީނާގެން ހަރު ހަތިވެ ހަތުރު ނާތޮޅެ ހަނގުރާމަ ކުރަން މަ މި ނުކުންނަނީ. ބޮޑުސުވާމީގެ ނިންމެވި ގޮތަކަށް ނިންމެވުމަށް ދާންދެން މަށާއި ވެގެން ހަނގުރާމަ ކުރަނީ ކޮށު. ޝަހީދުވި ރަދުން އެ ހަތުރުންނާގެން އެކަނި ކޮށްލި ވޭލާ ފަދައިން ތިމަވުރެން ފަސް ނުޖެހެނީ ކޮށު. ހަތުރުންގެ ގިނަކަމުން މިއުރެމެންގެ އުނިކަމަކުން މަދުކަމަކުން ފަސްދީ ނުދަނީކޮށު، ކިތަންމެ މަދު ބަޔަކު މައްޗަށް ނަމަވެސް، ބޮޑުސުވާމީގެ ދީނަށް ނަޞްރު ދެއްވާފަތި. މިކަންކަން މިމަގުން ދަނެޔޮ، އަދި މިކަން މައްޗަށް ހަނގުރާމަ ފަސްދީ ނުދިޔުމަށް ތިޔަ އަޅުތަކުން މިހިރަ ފަނޑިޔާރު ތަކުރު ކުރިމަތީ ހުވާ އިގުރާރު ވަނީކޮށު. ހަވަރުބޭރަށް ގުޅަކުޅޭ ފަސްގަނޑަށް އެއްވި މީސްތަކުން ބަންޑާރައިންނާ ފަނޑިޔާރު ތަކުރާ ވަޒީރުންނަށް ކުރިމަތިވާ ގޮތަށް ރަދުންގެ ވިދާޅު ބަސްފުޅަށް އެދިއެދި ތިއްބާ، ބަންޑާރައިން ފަނޑިޔާރު އަޅާޔަށް އިޝާރާތްކޮށްލައްވައިފި. الحمد لله على كل حال وصلى الله وسلم على نبي الله. ތިޔާގެ އެންމެ އަޅުތަކުންނޭ، އަޅަމެންގެ ދީނާއި މިނިވަންކަން ސަލާމަތްކުރުމަށްޓަކާ، މިހާރު އަޅަމެންގެ ކުރިމައްޗަށް އައިސް މިތިބަ ކާފަރު ހަތުރުންނާއި ތޮޅި، ބޮޑު ސުވާމީންގެ އަޅަމެންނަށް ނަޞްރު ދެއްވުމަށްދާނދެން، ހަމަ ތިޔައިން ކޮންމެ އަޅަކު މިހުންނެވި ކަޅުތުއްކަލާ ރަދުންނާއެކު ހަނގުރާމަކުރަން އިގުރާރުވާހުށިމެޔަ. އަޅަމެންގެ ޝަހީދުވި އަލީއާ އުތީމު ބޮޑުތަކުރާ ދެކަލުންގެ އަރިހުގައި މިއަޅަމެންގެ ކާބަފައިން ވީ ފަދަޔަކުން ތިބާ ރަދުންނާއެކު އަޅަމެން ވާހުށީން. މަހާރަދުންގެ ބަސްފުޅަކީ ކޮބައިތޯ؟ ބޮޑުސުވާމީގެ މަގޭ ވޮނަދަނަ ރާއްޖޭގެ އަޅުތަކުންނަށް ރަޙުމަތަކަށް މިންވަރު ކުރެއްވި އިސްލާމް ދީންމަތީ ފުރާނަޔާގެން ހަނގުރާމަ ކުރުމަށް މިތިބަ އަޅުތަކުންނާގެން ދުޝްމަނުންނާ ކުރިމަތިލާން ހުވާކުރަން. ކަން މިހާތަނަށް ދިޔަތަނާ އެއްވެ ތިބި މީސްގަނޑުގެ ފުރަގަހުން ފައި ބިމުގަ ނުޖެހި، ފުމެމުން ކަހަލަ ގޮތަކަށް އެއްކަށި ވީރެއް ފަދައިން މީސްތަކުން ފަޅާ އެތެރެއަށް ވަދެ، ރަދުންގެ ކުރިފުޅު މައްޗަށް އެ ހުއްޓުނީ މާފަސްބާޑީ ބަޑިކޮށީ މެހިތަރު. އާދެ، ދެއްވަދޫ ތަކުރު. އޭނާ އައިސް އެ ދަންނަވަނީ ހަނގުރާމަވެރި އުޅަނދުތައް ކަޅިކަނޑުން ވަދެއްޖެ، ދޮށިމޭނާ ތަކުރު ރަދުންގެ ފަހުބަސްފުޅަކަށް ފަސްގަނޑުގަ އެބަ ހުންނެވި. މިހާރު ގޮސް ދޮށިމޭނާ ތަކުރު އެބުނާ މިސްރާބުތަކަށް ބޮޑުބަޑިތައް އަނބުރާ، ފަސްބާޑިތަކުގަ ތިބި މީހުން ފާރަވެރިވެ، ފިސާރިއަށް ތިބެން އަންގާ. ހަމަ މިހާރު ތިޔަ ފެނިވަޑާންނަވަނީ ފަނޑިޔާރު ތަކުރު ނަޞްރަށް ކިޔަވަމުން ދަނިކޮށް، ތަކުރާ އެތެރެކޯލުގަވާ ރަދުންގެ އާއިލާ ހަވާލު ކުރައްވާ، ރަދުން ލަޝްކަރު ރަމަތަ ކުރައްވަމުން ހަނގުރާމަޔަށް ވަޑާންނަވާތަން. މިހާރު ލަޝްކަރީން އެތިބީ މި ލަޝްކަރުގެ ދިވެހި ރައްޔިތުންގެ ވަލިއްޔުލް އަމްރު ބޮޑުރަސްގެފާނުގެ ފަހުބަސްފުޅުގެ އިންތިޒާރުގަ. އަހާށޭ ބޭރު ހަތުރުން ކަޅިކަނޑުން ވަންއިރު އޮތީ އިރުވާ ފޮއެމަތީގެ އެންމެ ހިކި ދިޔަ، މާލެ ކާރީގެ ރަށްރަށާ ފަޅުތަކަށް ދިވެހި އާޖުފާޖު ނޭނގޭ ބަޔަކަށް އެއްގޮތަކަށްވެސް ރަށެއްގެ ފަޅަށް ވަދެވޭނެ ގޮތެއް ނެތް. ކަން މިހެން އޮއްވާ މަހާރަދުންނަށް އަދި ކިއެއްތަ ދޮށިމޭނާ ތަކުރަށްވެސް އެނގިފައެއް ނެތި، ހުޅުލެއަށް ވަދެވެން އޮތް ނެރުމައްޗަށް އިރުއެރި ތަނާހެން އެރަށުގެ ފަޅުމަތީގަ އަޅާފައި ރަދުންގެ ވޭރު އޮޑިކޮޅު ނެރު ހުރަހަށް ފައްތާލި. ވިލިނގިލީ މީހުން އެރަށުގެ މާނެރުގެ ތެރެއަށް ދެއަރިމަތީގަ ހުރި ބިޔަ ގާތައް ފުރޮޅާ ނެރު ބައްދާލި. ފުނަދޫގަ ހުރި ކުރެދިވަރު ރާވެރިބެ ދަތުރުވެރިން ބޯފެންލާން ހުރި ދެވަޅަށް ކޮކަޑި އަޅާ ރަނގަޅަށް ގިރުވާލި. މިކަމެއް ކޮށްފަ އެއްކަމަކަށްވެސް ސިހުމެއް ބިރެއް ނެތި، އޭނާގެ އަނބިކަނބަލޭގެ ހަކުރު ހިލަން ރާއުނދުން ދޮށުގަ ބޭންދުމަށް ފަހު، މާލެ އައިސް ގޮސްވާ ބޮއްކުރާ މާލެ ގެންނަން ހުރި ހަކުރު ރުނބަޔާއެކު ފައްތިޔަލުގަ އަޅާފަ، ރަށުގަ ހުރި އެންމެ ދިގު ރާރުކަށް ހަރުކޮށަމުން އަރާ ވާނުވާ ބަލަން ރުކު ކުރީގަ އެބޮތް. މިހާރު އެ ފެންނަނީ ދޮށިމޭނާ ތަކުރަށް މާލޭގެ އެއްގަމުގަ ހަނގުރާމަ ހިނގަންވީ ގޮތް އަންގަވާފަ، ފުރެތިކޭޒުން ހަނގުރާމަޔަށް އައި އުޅަނދުތަކާ ތޮޅުއްވަން މަހާރަދުން ކަނޑުމަތީ ލަޝްކަރީންނާއިގެން ފުރާވަޑައިންނަވާތަން. މާލޭގެ މާނެރުން ނުކުމެވަޑައިގަތުމާއެކު ފުނަދޫ ބޭރުގައި ތިބަ ފުރެތިކޭޒުން އެ ހަމަލާ ދިނީ. ހަތުރުންގެ އުޅަނދުފަހަރުން ކޮތު ދަރުބޯފެން ހޯދަން ހުޅުލެއަށާ ވިލިނގިއްޔަށް ފަންސިތަކާއިގެން ދިޔަ މީހުންނަށް ފަޅަކަށް ނުވަދެވުނު. ފޮނަދުއަށް އެރި އެއްވެސް މީހަކު އެނބުރިއެއް ނާދޭ. ކޮކަޑިލީ ފެންބޮއެގެން މަރުވި. ކަނޑުމަތީގެ ހަނގުރާމަ ތިންފުޅިއެއް ވަންދެން ހިނގުމަށް ފަހު، ބޮޑުސްވާމީންގެ ވާގިފުޅާލާއިގެން ހަތުރުން ބަލިވެ، ދިވެހިންނަށް މިފަހަރުވެސް ނަސްރު ލިބިގެން ހަނގުރާމަ މި ނިމުނީ.